ภัยทั้งหลายที่ผ่านพ้นไปนั้น สุขบ้างทุกข์บ้าง มันเป็นธรรมชาติของชีวิต แต่ขอทั้งวัดทั้งบ้านทั้งราชการทั้งโรงเรียนครูบาอาจารย์ ได้สมัครสมานสามัคคีกลมเกลียว อย่าแตกความสามัคคีกัน รู้รักสามัคคี ประสานกายใจกันไว้ เพราะประเทศไทยพระพุทธศาสนาเป็นศาสนาประจำชาติไทย เพราะฉะนั้นคนไทยมีคุณธรรมประจำใจประจำกาย รักษากายวาจาใจให้เจริญมั่นคง เพื่อเป็นการผูกสัมพันธไมตรีโดยพรหมวิหารธรรม คือให้มีเมตตาปราณีเอื้ออารีซึ่งกันและกันไว้ อย่าแตกความสามัคคีกัน ให้สัมพันธ์กายสัมพันธ์ใจในกันและกันไว้ อย่าแตกความสามัคคี ประเทศชาติเราก็เจริญมั่นคง เศรษฐกิจเราก็เจริญมั่นคง สังคมเราก็เจริญมั่นคง ธรรมะข้อคิดจากพระเดชพระคุณท่านเจ้าคุณพระเทพวิสุทธิคุณ ด้วยความปรารถนาดีจากสถานีวิทยุพระพุทธศาสนา คลื่นธรรมะเพื่อประชาชน ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ ขอความเจริญในธรรมและความผาสุกทางใจ๋ จงได้บังเกิดมีกับป้อแม่ปี้น้อง ต้านสาธุชนคนดี ผู้เจริญในศีลในธรรมทุกท่าน พร้อมกั๋นนี้ วันนี้ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระแก้วเจ้าตังสาม บุญศีล บุญตาน ตี้ต้านตังหลายได้ทำมาในอดีต และก่ำลังจะทำเวลานี้ เสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ ผู้ประสิทธิ์ประสาทวิชาความรู้ สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระบรมธาตุเจ้าดอยสุเทพ และครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทยเป๋นต้น ขออาราธนาเจิญจวนมาปกปักฮักษา ป้อแม่ปี้น้อง ป้ออุ๊ยแม่อุ๊ย ป้อหนานป้อน้อย ปี้ป้าน้าอา ปู่ย่าตายาย ลูกเต้าหลานเหลนทุกคน หื้อได้มีความสุขก๋ายและสุขใจ๋ นานแสนนานแด่เทอญ วันนี้ตุ๊ลุงก็มาปะมาปบ มาอู้มาจ๋ากับต้านตังหลาย ผู้ฟังตังหลาย เหมือนกับทุกวันทุกวันตี้เกยได้บำเพ็ญมา ตื่นขึ้นมาได้ประกาศธรรม โบราณเปิ้นว่า เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม เป๋นเสียงตี้เป๋นสิริมงคลกับบ้านกับเมือง โดยเฉพาะผู้ตี้นับถือพระพุทธศาสนา ก๊องก๋องดังสนั่นปั่นปื้น แสดงว่าบ้านเมืองอยู่เย็นเป๋นสุข มีก๋านทำบุญทำตานอยู่บ่ขาด เสียงมองต่ำเข้า แสดงว่าข้าวยังอยู่ในเหลาหลองอยู่ มีข้าวหื้อต่ำอยู่ เสียงตุ๊เจ้าประกาศธรรม แสดงว่าตุ๊เจ้าอยู่ในวัดในวา ยังประกาศธรรมกำสอน ยังหื้อความฮู้กับศรัทธานาบุญตังหลาย ตี้โบราณเปิ้นว่า เลี้ยงไก่ไก่บ่ขัน หมายความว่าใส่บาตรญาติปกตึงวันตึงวัน หื้อตุ๊เจ้าแล้วบ่ประกาศธรรมสักกำ อันนี้เป๋นเสียงมงคล เลี้ยงไก่ไก่ยังขันอยู่ เป๋นต้น ต่อไปขอเจิญปี้เจิญน้องตังหลาย ไหว้พระ ไหว้พระธรรมพระสงฆ์ หื้อเป๋นสิริมงคลก่อนเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพาภะคะนะมะกะลัง กะโรมาเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกาวิทู อนุตตะโร ปุริสะ ธัมมะสาระถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม ต่อนี้ไปจะได้ดำเนินรายการต๋ามตี้เกยปฏิบัติมาทุกวันทุกวัน เพราะว่ามีป้อออกแม่ออกศรัทธาได้โทรศัพท์มาบอกว่าขอหื้อดำเนินรายการนี้ต่อไปเรื่อยๆ หื้อสุขภาพตุ๊ลุงได้ดีขึ้นหายขึ้น ก็เหมือนกับว่าเป๋นปอนของจากสวรรค์ อาก๋านป่วยตังหลายก็ดีขึ้นมา ดีขึ้นมา และมีก๋ำลังจิตก๋ำลังใจ๋ตี้จะมอบความฮู้ต่างๆ หื้อแก่คนตังหลายฟัง เกยได้ศึกษาเล่าเรียนมาจาใดก็นำมาเสนอเต้าอั้น มันแปลกอยู่อย่างนึ่ง ป้อออกแม่ออก มันเป๋นธรรมชาติ คนคนเดียวหื้อกับคนหลายคนนี่ ก๋ำลังมันน้อย คือคนจะได้ฮับประโยชน์นี่น้อย คนคนเดียวหื้อกับคนหลายคนนี่ เหมือนกับป้อกับแม่เลี้ยงลูกเลี้ยงเต้าเนี่ย บางทีก็โดนลูกด่าก็มี ลูกละขว้างก็มี ผลประโยชน์มันน้อย แต่อย่างใดก็ต๋าม ก๋านหื้อธรรมะนี้เป๋นก๋านตานอย่างนึ่ง เรียกว่าธรรมตาน ได้มีหลายคนเกยโทรศัพท์มาว่าใจ๋เย็นขึ้น ใจ๋ดีขึ้น เป๋นพยาธิตังจิตตังใจ๋ก็ห่อมหายไม้แควนขึ้น ถึงจะได้มอกคนสองคนตุ๊ลุงก็ปอใจ๋แล้ว แต่มันตรงกั๋นข้าม คนหลายคนหื้อคนคนเดียวนี่มีผลประโยชน์นัก มีบุญคุณนัก คนคนเดียวหื้อหลายคนนี่บุญคุณบ่นัก อานิสงส์บ่นัก แต่คนหลายคนหื้อคนคนเดียวนี่อานิสงส์นัก เหมือนกับลูกหลายๆ คนปิ๊กมาเลี้ยงป้อ มาปิ๊กมาเลี้ยงแม่ เปิ้นอวดเปิ้นอ้างว่าลูกของหมู่นี้ดีกู้คน ปิ๊กมาใจ๋ใส่ป้อ ปิ๊กมาใจ๋ใส่แม่ บ่ว่าลูกแม่ญิง บ่ลูกป้อจาย อันนี้ลองกึ๊ดใจ๋ก่อนเน่อ แล้วเวลาฟังนี่แถมอย่างนึ่ง เป๋นคติเตือนใจ๋นะ นึ่ง คนหลายคนหื้อคนคนเดียว มีอานิสงส์น้อย มีอานิสงส์นัก คนคนเดียวหื้อคนหลายคนนี่มีอานิสงส์น้อย เลี้ยงลูกเป๋นเก้าคน 10 คน จ๋นในใหญ่หน้ากล้าบานมา บ่ใค่มีใผอวดใผอ้าง ถ้าลูกหลายคนมาเลี้ยงป้อเลี้ยงแม่นี่มีคนอวดคนอ้าง อันนี้เป๋นคติเตือนใจ๋เน่อ บ่ใจ้ฟังบ่ดายนะ สอง เวลาฟังเนี่ยอย่าไปทำเหมือนน้ำเต็มแก้ว น้ำเต็มแก้วนี่คืออย่างใด มันเต็มไปเหียแล้ว เอาน้ำใหม่มาใส่ มันปะไปเหียหมด มันล้นไปเหียหมด เวลาฟังนี่หื้อทำตั๋วเหมือนน้ำอยู่ น้ำแห้งก็ได้ น้ำอยู่เกิ่งแก้วก็ได้ น้ำใหม่มาแท่งมันจะได้ฮับน้ำใหม่ตวยแถม ถ้าเฮาทำตั๋วเป๋นน้ำเต็มแก้วนี่มันจะฟะไปเหียหมด มันน้ำใหม่จะบ่เข้ามา เหลือก้าน้ำเก่า เวลาฟังนี่จะไปทำตั๋วเหมือนน้ำเต็มแก้ว น้ำใหม่มามันจะบ่ได้ฮับ อันนี้ฝากไว้เป๋นคติเตือนใจ๋เน่อ ฟังไปเรื่อยๆ เต๊อะ ตึงได้กำฮู้มานักๆ ขึ้น นักขึ้น เน่อ หื้อคนคนเดียวหื้อคนหลายคนนี่อานิสงส์น้อย คนหลายคนหื้อคนคนเดียวนี่อานิสงส์นัก ก๋านฟังนี่จะไปทำตั๋วเหมือนน้ำเต็มแก้ว เพราะน้ำใหม่มามันจะบ่ได้ฮับ ถ้าได้ฮับก็เป๋นน้ำตี้เป๋นสี อาจจะได้ฮับคือดำๆ ของตี้บ่ดีบ่ดัก น้ำตี้บริสุทธิ์สะอาดนี่มันจะบ่เข้า เพราะว่ามันจะฟะไปเหีย มันจะล้นไปเหีย วันนี้จะเอากำเก่ามาเล่าหื้อปี้น้องตังหลายฟังเป๋นคติเตือนใจ๋ กำสุภาษิตเปิ้นว่า เปิ้นบ่ถาม อย่าไปฟั่งกล่าว เปิ้นบ่เป่า อย่าฟั่งไป เปิ้นบ่ถาม อย่าไปฟั่งกล่าว เปิ้นบ่เป่า อย่าไปฟั่งไป คือหมายความว่า ทำความดีแล้วจะบ่ได้ดี เปิ้นบ่ถาม เปิ้นไปบอกหื้อเปิ้นเหียก่อน เปิ้นจะยินดีฟังฮู้ บ่ยินดีฟังฮู้ เหมือนกับเฮาสอบ สอบอะหยังก็จ้างเต๊อะ ถ้าเปิ้นโจทย์มาบอกว่า 2 บวก 2 เป๋นเท่าไหร่ อันนี้ก็ก้วยตอบเปิ้น เป๋น 4 เปิ้นบ่ถามนี่ไปตอบเปิ้น เป๋น 4 เป๋น 4 ใผบ่ยินดีตวย มันเป๋นความจริงแต๊ เรื่องนี้ตุ๊ลุงเกยพิสูจน์มาแล้ว บางคนอยู่ตวยกั๋นสามคน เปิ้นถามคนคนนึ่ง แล้วแถมคนนึ่งฟั่งตอบแตน เปิ้นจะปอใจ๋ฮู้ บ่ปอใจ๋บ่ฮู้ เปิ้นถามนาย ก นาย ข ตอบแตน เปิ้นถามแม่แก้ว แม่คำตอบแตน อันเนี้ยเปิ้นว่าเปิ้นบ่ถาม จะไปฟั่งกล่าว ถ้าเปิ้นเบนหน้ามาตังเฮาถามเฮา ก้วยตอบ มันจะประสบผลสำเร็จเป๋นอย่างดี อย่างเตะฟุตบอลเข้าโกล เตะแล้วมันบ่เข้าสักกำ แป๊ดไปตี้อื่นเหีย มันก็เป๋นตี้น่าเสียอกเสียใจ๋ เปิ้นจะอู้กับเฮาบ่อู้กับเฮาบ่ฮู้ คือจ๋ำไว้เน่อ ใผก็จ้างเต๊อะ วัดนี้มีตุ๊เจ้ากี่ต๋น เปิ้นถามตุ๊เจ้าปุ้น ป้อออกฟั่งตอบแตนเหีย แม่ออกฟั่งตอบแตนเหีย ป้ามีลูกกี่คน น้องของป้าฟั่งตอบเหีย มีสามคนสองคน อันนี้มันบ่เต็มใจ๋ จะไปฟั่งกล่าว ฟั่งอู้เตื้อ เปิ้นเบนหน้ามาตังเฮาเมื่อใดก็ก้วยอู้เมื่ออั้น อันนี้เป๋นนิสัย เป๋นนิสัยตวย เป๋นมารยาทของคนตังปื๊นบ้านปื๊นเมืองเฮาตวย เปิ้นบ่ถามจะฟั่งกล่าว เปิ้นบ่เป่าจะไปฟั่งไป เป่านี่ก็คือประกาศนะ เป่าเอิ้นอะหยังหมู่เนี้ย เปิ้นฮ้องไปประชุมเน่อ ก็ก้วยไป เปิ้นยังบ่เป่าเตื้อ เปิ้นยังบ่ฮ้องเตื้อ เปิ้นยังบ่ประกาศเตื้อ ล่นไปเตื้อเปิ้น เสียเวลา เปิ้นบ่นิมนต์ตั๋วเก่า เนี่ย มีหลายหลายละ เดี๋ยวนี้เปิ้นว่านิมนต์จ๋ำเพาะเจาะจง เนี่ย เฮาบ่ไปสักกำ ใจ๊หื้อลูกศิษย์ไปเหีย มันบ่ม่วนใจ๋ เปิ้นใค่ได้ตั๋วคนคนนั้น และคนนั้นไปแตนเหีย มีจั๊กหลายหลายละ ลองผ่อใบนิมนต์เหียก่อน ขอนิมนต์จ๋ำเพาะเจาะจง ถ้าขัดข้องประการใดก็ให้โทรศัพท์มา เปิ้นจะว่าอย่างอี้ เฮาก็ไปโทรศัพท์ไปบอกหื้อเปิ้นเหีย บ่ได้ไปเน่อ เนี่ย ถ้าว่า โอ้ ใผก็ได้ เอามาเต๊อะ อันนี้ก็ยังแขวนไว้ ตั๋วต้านบ่ได้ก็เอาคนอื่นก็ได้ ยังแขวนไว้ หรือว่าใบนิมนต์มันบอกว่า ถ้าท่านขัดข้องจริงๆ ไม่สามารถมาได้ จัดตัวแทนมาก็ได้ อันนี้ได้ อันนี้เปิ้นบ่ป่าวล่นไป มีหลายวัดหลายวาเกยทะเลาะเบาะแว้งกั๋น เอื้อเปิ้นมานิมนต์ บ่เอาหนังสือ บ่เอาใบนิมนต์หื้อเจ้าอาวาสสักกำ แล้วตั๋วเก็บไว้เหีย แล้วก็ไปแตนเจ้าอาวาส แล้วไปบอกตี้นิมนต์ปู๊นบอกว่า ถ้าเจ้าอาวาสบ่อยู่ เปิ้นใจ๊หื้อผมมา เปื้อฮู้กั๋นมาลน บ่ใจ๊หยังสักอย่าง หมู่นี้เป๋นต้น อันนี้เป๋นมารยาท สุภาษิตนี้ขอฝากขอฝังไว้กับปี้กับน้องตังหลาย ไว้นำไปพินิจพิจารณา แล้วก็ไปฟั่งอู้แตนเปิ้นเต๊อะ เปิ้นเบนหน้ามาหาตั๋วเมื่อใดก็ก้อยอู้แตนเมื่ออั้น เมื่อเบนหน้ามาหาตั๋วก็เปิ้นถามกั๋น เขาจะตอบบ่ตอบเป๋นเรื่องของเขา ไปฟั่งฟ้าวลำไป เปิ้นบ่ชอบอู้กั๋นซื่อๆ ถ้าเปิ้นต๋าเฮา เฮาใค่อู้กับคนนึ่ง คนอื่น คนนึ่งอู้แตนเหีย ป้อออกแม่ออก ตุ๊ลุงนำมาเสนอ เข้มข้นทั้งวันทั้งวัน ขอ